พี่น้อง บรรดาชุดเพชรพระเอกหมอลำแต่ละคนเนี่ยก็งามไปคนละวาด คนละทรง คนละฮูป คนละท่าเด้ บัดนี้ข้อยไปเห็นชุดหมอลำพระเอกอีสานนครศิลป์ พระเอกตาอีสาธิตอีสานนครศิลป์ บุ้ย บ่แม่นหล่อซื่อๆ พี่น้องเอ๋ย ชุดลาวน่ะเซ็กซี่พร้อม ชุดเพชรเอวลอย ซุมเจ้าเคยเห็นบ่ แต่กี้เคยเห็นแต่เสื้อเอวลอย เสื้อเอวลอยกับเสื้อแม่ญิงเนาะ บัดนี้เสื้อชุดเพชรพอใช้เอวลอย โซ่จังซี่ล่ะ ขาวจูนพูนอยู่ท้องลาวก็ได้พี่น้อง เซ็กซี่เป็นตาหน่าย เดี๋ยวนี้บ่แม่นแต่แม่ญิงขายความเซ็กซี่นะคะ ผู้ชายก็ขายความเซ็กซี่คือกันค่ะ พระเอกตาอีสาธิตอีสานนครศิลป์ โอ้ย ชุดใดก็เป็นตาเบิ่ง เป็นตาแยง เป็นตาแพง เป็นตาฮัก พี่น้องเอ๋ย สีขาวก็ดูดี สีสิวก็งามเอาเหลือหนี สีชมพู สีเขียวแท้งามโกกกว่าไผ ใส่ชุดใดก็หล่อพี่น้องเอ๋ย เซ็กซี่ ลาวเป็นเฮ็ดแบบเซ็กซี่แหม สีแดงว่าซั่น อันเป็นอันอีสีแดงทั้งหลังเนี่ยเป็นฮูจ่องป่องเจ่งปิง เห็นสิ้นเห็นหนัง เห็นความขาวจูนพูน โอ้ย เซ็กซี่ เซ็กซี่อีกแล้ว บ่เว้าทั้งหน้าก็เว้าทั้งหลัง บ่โชว์ทั้งหน้าก็โชว์ทั้งหลัง ผู้ชายอะไรบุเป็นตากินเป็นตาแซ่บให้ พระเอกตาอีสาธิตอีสานนครศิลป์พี่น้องเอ๋ย นอกจากชุดเซ็กซี่แล้ว ชุดเสื้อชุดเพชรเอวลอยแล้ว ชุดแบบเต็มแล้วก็ดูดีมีสง่า โอ้ย แต่งองค์ทรงเครื่อง เขาว่าแม่นเทพบุตรเทพดาเนาะ สูงขาวยาวอาดลาด ลูกทางดังโค้มขาวจูนพูน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกจิก พี่น้องเอ๋ย บัดนี้นี่เพิ่นก็ไปเที่ยวเกาะล้านนี่ ไปเที่ยวเกาะล้าน เที่ยวเกาะล้าน บัดนี้ก็เพิ่นก็เขียนโพสต์ว่าสัญญาต่อไปจะใส่เสื้อแบบปิดมิดชิด ว่าซั่นว่า แต่เสื้อที่เพิ่นใส่มื้อนั้นบ่ใส่อิหยังเลยค่ะ สัญญาว่าต่อไปสิใส่เสื้อผ้าปิดมิดชิด แต่ว่ามื้อนั้นเปียค่ะ ใส่ส่งสีแดงไปลาย เล่นน้ำทะเลถอดเสื้อเบิด ขาวจูนพูน ซิกแพคเป็นลอนเป็นลอนเป็นลอน โอ้ย แม่ฮ้างนางหม้ายเห็นสิตายกับบ้องพี่น้องเอ๋ย สิตายย้อนความขาว ลาวขาวคักขาวแน่ อีพ่ออีแม่ข้อยเอ๋ย พระเอกตาอี ชุดเพชรก็ว่าเป็นตาเบิ่งแล้ว ไปเล่นน้ำทะเลโชว์ซิกแพคแฮงเป็นตาเบิ่ง บัดนี้เนี่ย โอ้ย น้ำลายผู้สาวน้อยสาวในย่อยอยู่โยดโยดอยู่จังซี่ แล้วผ้าเช็ดไว้เอา บัดนี้นี่ พระเอกเบนซ์ ศุภชัยก็เลยมาโพสต์ว่าจังซี่เด้ เบนซ์ พระเอกเบนซ์หมอลำใจเกินร้อย มาโพสต์ว่าจังซี่ล่ะ ว่าสิถอดเสื้อคือตาอีก็บ่มีคือเขา อาศัยแต่งแอ๊บเอาส่ำนี่ล่ะเด้อ ว่าซั่นว่านั่นน่ะ แล้วก็ใส่เสื้อกล้าม แล้วก็แต่งแอ๊บเอาพะนะว่า พระเอกเบนซ์ ศุภชัย ลาวเป็นผู้จ้ำม่ำ แก้มก็อุ้มๆ ดีให้ ลาวว่าอยากถอดเสื้อก็บ่มีคือเขา บ่มีคือตาอี ตาอีซิกแพคเป็นลอนเป็นลอนอยู่นะเฮ้ย ก็ย้อนดอก ลาวใส่ชุดเพชร ลาวโชว์เอวลอยเนาะเฮ้ย โอ้ย อ่อนซ้อนให้ ขาวจุนพูน เบิ่งขี้กระบือโจงโกนจิงปิง ว่าแม่นน้ำสร้างเมืองสุรินทร์ก็บ่ปาน เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง อ่อนซ้อนชุดเพชร อ่อนซ้อนชุดเพชร จะแม่นเขาเจ้าคิดออก อันออกแบบมาเนาะ หัวคิดสร้างสรรค์ดีให้ ผู้ออกแบบก็ได้ บ่เคยเห็นชุดคณะใดจักเทื่อ เห็นแต่ตาอีนี่แหละ โชว์เอวลอยพี่น้องเอ๋ย โอ้ย มักละละ มักละละ มื้อนี้เว้าเรื่องพระเอกตาอี อีสานนครศิลป์ เอาเว้าเรื่องชุดเพชร ชุดเพชรแบบบ่คือหมู่ ชุดเพชรที่หล่อเหลาเอาการ มาเว้าสู่ฟัง เสียงอึ้งคนเก่า สวัสดีครับ สวัสดีครับ